হুনো, যদি তুমার ফুয়া ই বউরে ঘরো রাখতো নি প্রশ্ন করবা, তুমি রাখবো না নি বা, জানো পুরা তার বউ, তাইলে বউরে হিল্লা বিয়া দিতে, তুমি লেখালেখি করো। ইয়া আল্লাহ, চিন্তা করিও না। হিল্লা বিয়া কে করবো? এই এলাকাত কুনুগু আছে নি করা? ওবা, ওবা চাইবা, চাইয়া কইবা, হিল্লা বিয়া তো আমি করমু। কয়লা দিন হিল্লা বিয়া করমু, এই এক রাইত আমার গেছে থাকবা। বাদে তো তার বউ ধুয়ে নিবো কি? ইয়া আল্লাহ, শয়তান তো আমার পুরা মানতো না রে, এটা কয়লা কইবো। বুঝলি? Dialogue, action. দেখউক্কা ভাইসাব, আপনার কথা সব সময় আমি হুনি, হুনিয়া আইরাম। অখনো যেটা কইবা হুনমু। আমার ফুয়ায় ভুল এখান করে, অখন কিতা করমু? আমরা তো অখন বিপদো ভাইসাব। কউক্কা কিতা? আমার ফুয়া ভুল না করিয়াও ভুল করিলিছে মনো করলাম। ইখান কইতে অইবো। ভুল না করিয়াও ভুল করিলিছে মনো করলাম। আচ্ছা, দেউক্কা। Dialogue, action. ভাইসাব, আপনার কথা তো সব সময় হুনি, অখনো হুনমু। আমার ফুয়ায় ভুল এখান না করিয়াও অখন করিলিছে হকলে কইরা, কিন্তু মানিয়া নিরাম। অখন কিতা করতাম কউক্কা? তুমার ফুয়ায় কিতা অউ বউ লইয়া সংসার করতো চান? অয়, অয়, আমার ফুয়ার তো জানর টুকরা বউ, অবশ্যই সংসার করবো। তাইলে এক কাম, হিল্লা বিয়া দেও। হিল্লা বিয়া? অয়। হিল্লা বিয়া কার কাছে দিতাম আর কিলা কিতা? আমি তো কিছু বুঝলাম না আসলে ভাইসাব। হ্যাঁ। হিল্লা বিয়া খাটাই দিতে, ইগ লইয়া টেনশন করার দরকার আছে? আমি তো আছি। আমি এক রাইত রাখমু, পরর দিন ছাড়ি দিমু, শেষ। কিতা কইন ভাইসাব? আমার ফুয়া কিতা ইলা রাজি অইযিবো নি কুনু? আর ইটা সম্ভব নি, আপনে কিতা মাতরা? রাজি না অইলে তো কিছু করার নাই। আমার গেছে আইছো বিপদি মানুষ, আমি বিপদি মানুষরে পথ দেখাইলাম। ও। হিল্লা বিয়া যদি রাজি না অও, তে তো ফুয়ায় বউরে বিদায় দিত। ইবায় নি কইরা তার কইলজার টুকরা বউ, আর বউরে রাখতে অইলে তো হিল্লা বিয়া দিতে অইবো। তাই নি? হরাইলো, হরাইলো। ওকে, ওকে, না, না, ভাই। ওকে। যাও, রোল, অ্যাকশন। রাজি না অইলে তো আমার করার কিচ্ছু নাই। তুমি বিপদো পড়িয়া আইছো, এর লাগি আমি তুমারে পরামর্শ দিলাম। ইবায় কইরায় ফুয়ায় ফুয়ার বউরে খুব বালা পায়। এখন হে যদি সংসার করতো চায়, অউ বউ লইয়া খাইতো চায়, তাইলে হিল্লা বিয়া ছাড়া আর কুনু উপায় নাই। আত ইলা রাখিও না তুমরা কুনু সময় ইটা করিয়া। কন্টিনিউ, কন্টিনিউ রাখতে বুঝাইলাম, হে তো বুঝ মানছে। ইটা জো করো না, ইটা জো করি রাখিও না। লাগালো আত লামাইবায়। আতে যখন কাজ করে, আতটা নরমাল আনবায়। অখন আমি কিতা কইতাম? আগে ইনসার্ট দাও। অ্যাকশন। ডায়লগ। ভাইসাব, আল্লায় খাইয়া না খাইয়া আল্লায় কুন বিপদো ফালাইলা রে ভাইসাব, বিপদ তনে উদ্ধার কিলা অইতাম রে ভাইসাব। আপনে যে কথা আনতা কইছইন, ইলা কিলা সম্ভব কউক্কা চাইন? আমি মা অইও তো মানলাম না। আচ্ছা, আমি কিলা মানিলাম, আমার ফুয়ায় মানবো কিলা? অ্যাকশন। ভাইসাব রে বা, ও স্যার। অ্যাকশন। ভাইসাব রে বা, কউক্কা চাইন, আমার ফুয়া খাইয়া না তো একটা বিপদো পড়লো। কুন বিপদ থাকি আমরা কিলা উদ্ধার অইতাম? তুমি একটা জিনিস চিন্তা করি দেখো ভাইসাব, আমি নিজে মা অইয়া মানরাম না। আর আমার ফুয়া তার বউ কিলাখান দিল, ইবার কিলাখান মানি লিবো, কউক্কা চাইন একবার তা। ইটা কিতা সম্ভব নি? ভাইসাব, সম্ভব নি ইটা? না মানলে গাও ছাড়ো। যদি না অয়, তে ফুয়ার বউ বিদায় করো, আর নাইলে ই বলে সংসার ফুয়া যদি সংসার করতে চায়, এই গাঁও ছাড়া। এই গাঁও ছাড়া, কারণ আমরা এই এলাকার অইলে অইলো কিতা তো বউ বিদায় করতে হয়। আর ফুয়া যদি সংসার করতে হয়, তে সব এই গাঁও থাকি দিতে হয়। গাঁও ছাড়া। যদি না হয়। সম্ভব যদি না অয়, তাইলে ফুয়ার বউ বিদায় করতে। আর ফুয়ায় যদি ফুয়ার বউ লইয়া খাইতো চায়, তাইলে ফুয়ার বউ সহ তুমি তাইন সবে গাঁও ছাড়া করতে। কারণ আমি জনপ্রতিনিধি, আমার এলাকাত অন্যায় কোনো কার্যকলাপ অইতে দিতাম না। ও বেল্লা রাত রাখছেন ওলা। পয়লা আমি ইটা ছাড়তাই। ইটা ছাড়ো বে, ইটা ছাড়ো। একটু, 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 একটু। ওখানে হাত তোলা রাখো। বালে হাত রাখো। ওখানে রাখো। আমি ক্যামেরা হরাইছি রে, আমি ক্যামেরা হরাইছি। ভাইসাব, আমার জামাই পিঠা ধরিয়া ওখানে যাইতাম নি। দূর হ বেটি, তোমরা আসলে বড় বাদ মানুষ। কইবা, বড় বাদ মানুষ। তোমরা আইলে কাটো, যাইলে কাটো। অপশন তো দিলাম, বাঁচার মতো রাস্তা তো দিলাম। হিল্লা বিয়া করিল্লা, আমি মুরব্বী মানুষ। হ্যালো ভাইয়া। কিতে মনে অইযিবো? কেমন আছো? আচ্ছা রে ভাইসাব, দেখুন না। আমার ফুয়ারে মাতাইয়া দেখি। মাতাইয়া দেখি। কিতা করতাম, আমি থাকতাম নি? না। ও বাইরে গিয়ে। তুমি ও বাড়ি থাকি আসিয়া। আসসালামু আলাইকুম, ইমাম সাহেব। হ্যাঁ, তখন দেখুন কত ধানে কত চাউল কইয়া আপনি আপনার ক্রিমিনালি। যা, রোল, অ্যাকশন। কিতা কইন ভাইসাব? আমার জামাইর ভিটা ছাড়ি আমি যাইতাম কেনে? আমার ফুয়া না একটা ভুল করে দিছে, আপনারা বইয়া একটা সমাধান করে দিলাইন না কেনে? আমরা কিতা সমাধান করিতাম কিতা? আলগা কুন্তা থাকি নি? শরিয়ার ভিতরে তো যেখান সুন্দর, ওখান কইরাম, যেটা যেখান মাইনষে চায়, দাদা পরদাদার আমল থাকি যেখান চলিয়া আইছে, ওখানউ তো তুমারে আমি পরামর্শ দিলাম। তুমি যুদি মানো না, তে তো গাঁও ছাড়া অইতে অইবো। না, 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 না। ভাইসাব, গাঁও ছাড়া কথা কইন না যেন। ইনো আমার বাপ দাদার ভিটা, আমার জামাইর ভিটা। আমি গাঁও ছাড়া কই যাইমু? আমি তো অসহায়, আমার তো কুনু যাওয়ার জায়গা নাই। আচ্ছা, ঠিক আছে। আমার ফুয়ার লগে গিয়া আমি মাতি। দেখি আমার ফুয়ায় কিতা কয় ভাইসাব। আসসালামু আলাইকুম। ভালা করি বুঝাও। কারণ শান্তিতে থাকতে অইলে, সমাজো থাকতে অইলে, গাঁওত থাকতে অইলে বুঝাইতে অইবো তারে। বহুত দিন বাদে পাখিরে পিঞ্জিরার ভিতরে আটকাইছি। এমন তালা মারছি, তালা খুলতে অইলে আমি লাগবো, আর নাইলে তালা খুলতে পারতা না, বারইতে পারতা না, সাটাং ফাটাং করতে পারতা না। হ্যাঁ।